차는 BMW G30 520D입니다. 에어컨 교체 진행할게요. 일단은 밑에 발판 바지를 떼내고요. 여기 밑에 보면 이 위에 부위에 단추가 있어요. 이 단추를 돌리시고 요 끝을 잡아 뜯으면 부분이 쏙 빠지게 되어 있습니다. 바지 부위에 최근 제거를 해주시고요. 뒤에다가 놓고 요 맨 아래쪽에 보면 별 모양 렌치가 있는데 별 모양 렌치를 떼줘야 됩니다. 별 모양 렌치를 지금 풀고 있습니다. 버튼 나올게요. 렌치 두 개를 떼냈습니다. 떼냈으면 이제 이 안에 걸 잡아 뜯으면 되는데요. 있고 에어컨 필터를 기존의 에어컨 필터 두 개를 빼내고요. 새 걸 가져올게요. 새로 장착하게 될 필터고요. 한번 장착을 해 보겠습니다. 방향은 에어플로우, 빠져나가는 방향 이쪽이네요.
하나는 집어넣고요. 나머지 하나 이쪽으로 해서 집어넣겠습니다. 고요. 이 부위로 이제 마지막에 조립을 하겠습니다.